আর আনাবিয়া কিচ্ছু বুঝরাও না, তাই ঘুমো। আর আলিশায় আনাবিয়ার Mary hill Christmas tree সামনে। বাংলাদেশে 6 লাখ টাকা, ও ওই দাম। ও, 3 লাখ বুঝিল, 3000। You have a king prawn, chicken tikka. আসসালামু আলাইকুম, my sweet viewers, welcome back to my channel. আশা করাম আপনারা হকল ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমরাও ভালা আছি। আর আজকে আপনারার লগে একটা shopping blog share করাম। আর শপিং ব্লগ মানে বুঝতাও পাররা, অনেক লম্বা ব্লগ অইবো অ্যান্ড অনেক কিছু আপনারার লগে শেয়ার করছি। আর স্পেশালি আজকে আনাবিয়ার ফার্স্ট ডে শপিংও ব্লগ, মানে তাইন ফার্স্ট ডে আজকে আমরার লগে বারইছইন শপিংও। আর তাইর কপাল দেখো, এত বড় একটা শপিং মলো ফার্স্ট টাইম, তাও তাই। তো ইকটারে কিতা কওয়া যায়? আসলে ইকটারে কওয়া যায় চান কপাল, আমার ফুরির চান কপাল। আর এখন তো 4টার সময় সন্ধ্যা অই যায়, ওটার লাগি এখানোর ভিউজটা একটু অন্যরকম দেখা যায় না কিছু, কিন্তু দিনো এখানো অত সুন্দর একটা জায়গা। ইনশাল্লাহ একদিন আমরা দিনো আইমু। আর আমরা আলিশা জিবরানোর স্কুল খুলা, তো আলিশার স্কুল 3:30টার সময়, তাইন ঘরো আইছইন, পরে আমরা খাওয়া দাওয়া করিয়া এখানো বারাইতে বারাইতে প্রায় 5টা অই গেছে। এখন বাজের 5টা, আমরা শপিং মলর সামনে আছি। আর রাত্রের ভিউজও অনেক বেশি সুন্দর। এখানে এখন ক্রিসমাস সিজন, অনেক স্পেশাল জিনিসগুলা ওয়েট করের আমরার লাগি সামনে দিয়া। এখন মেরি হিলর ভিতরে হামাইছি, আর হামানির পরে এত ভালা লাগে লুক, এত সুন্দর ভিউজ। মানে আমি তো পয়লা আইছি, আমারও ফার্স্ট টাইম, আলিশা জিবরান আমরা সবর, খালি আলিশা আব্বু আইসলা, সো আমরা আইসলাম না। তো ফার্স্ট টাইম আইলাম আমরা আনাবিয়ার লগে, তো আমরারও গেছে একটু ভালা লাগে আসলে। ফার্স্ট দেখার একটা আলাদা আকর্ষণ আছে প্রত্যেকটা জিনিসর। তো এখন আমি চেষ্টা করছি আপনারার লগে মানে পুরা ডিটেলসে মেরি হিলর ভিতর দেখাইবার লাগি। কেন অইলো গিয়া, ফার্স্ট ফ্লোর আর সেকেন্ড ফ্লোর মানে দুই তালাও, আর অনেক সুন্দর করি তারা সাজাইছে। তো আমরা প্রত্যেকটা মানে দুই তালার মাঝে এত বড় বিগ এরিয়ার মাঝে অইলো গিয়া আমরা ইউকের মাঝে কি সব ধরনর ব্র্যান্ডর শপ এক মানে সাইডে ও এরিয়া আশেপাশে প্রত্যেকটা একটা পরে একটা দোকান আছে আর কি, সব সুপার মার্কেটও আছে। তো আমরা একটু আস্তে আস্তে ঘুরি। আর এখন যেহেতু ক্রিসমাস সিজন, ওটার লাগি এখন ক্রিসমাসর ডেকোরেশনগুলা সাজাইয়া রাখছে। এখন অইছে গিয়া, উপরে থাকি আমি নিচর ফ্লোর দেখাইরাম, কেন তারা ক্রিসমাস উপলক্ষে অনো বাচ্চাইন্তর লাগি জাম্পিং করার একটা ব্যবস্থা করছে, রাখছে আর কি। ওখানো গিয়া মানে বাচ্চাইন্তে পয়সা দিয়া ইনো জাম্পিং করা, ফ্রি নায় কিন্তু। তো যাই হোক, আমরা আগে ঘুরাঘুরি শপিং করিলাই, পরে আমরা ওখানো যাইমু। আলিশা তো দেখিয়াও তাইন যে খুশি, তাইন যাইতা। তো আমরা এখন একটু যেহেতু পয়লা আইছি, মানে একটু শপিং করি। আর 10টার দিকে ই শপিংটা বন্ধ অই যিবো। তো এর ভিতরে আমরা ট্রাই করমু যে শপিং টপিং সবটা শেষ করি লাইতাম। আর ইবায়দি আমার ফাখনা বুড়া বুড়ির অবস্থা নাই, তারা তো ফার্স্ট টাইম পুশচেয়ার দেখছইন আনাবিয়ারে, পুশচেয়ারও টেকাইরাম। তারা দুইও ভাই বইনরে যে আমি কিলা টেকাইছি, আপনারা দেখছইন যারা অনেক আগে থাকি আমার ব্লগ দেখইন, দুইজনরে যে মনো আছে নি আপনারার, ডাবল পুশচেয়ার আর কি, ডাবল ফ্রেম আছিল, তাইন তাইন দুই, একজন উপরের তালাত, একজন নিচর তালাত থাকতা। ডিসেম্বর মাস আর তারা একবারে নভেম্বরর লাস্টে থাকি কি সবটা ডেকোরেশন স্টার্ট করি দেয় ক্রিসমাসর। তারার মাঝে একটা উৎসব মুখর আয়োজন, প্রত্যেকটা মানে যারা খ্রিস্টান ধর্ম আর কি, তারা প্রত্যেকটা বাড়ি, তারা ঘর সবটা আর কি ডেকোরেশন করে, শপিং মলও ডেকোরেশন করি রাখে। এখানে সবচেয়ে বড় উৎসব তারার। আমরা যেলা ঈদও খুশি করি, তারা ক্রিসমাসও তারা সব বেস্ট দিয়া মানে সবটা করে। তো এখন তো মানে আস্তে আস্তে স্টার্ট অইছে, শপিং মলগুলা সাজানি অই গেছে। আর আপনারার লগে ক্রিসমাস ট্রিও শেয়ার করমু, নিচে আছে ক্রিসমাস ট্রি। তো আমার জিবরান আর আলিশার অবস্থা দেখলে আপনারা অবাক অইবা। তারা দুইওজনে বসছে আর টেকাইতা, আমারে একবার তাও দেইন না, ধরবারও দেন না জিবরানে। পরে আলিশায় ওতা করছইন। তো তারা তো পয়লা দেখের ইলা বেবিন, তো তারা দুইওজনও বেবি আছলা যে সময় তান তানর পুষ্টিয়ার আছিল। ও দেখো যে সুন্দর করি তারা ডেকোরেশন করছে, সে ভালা লাগের আসলে চাইতে। আর আলাদা একটা কালারর লগে তারা ম্যাচিং করিয়া যে সুন্দর করিয়া, মানে দেখতে লাগের যে খুব স্মার্ট একটা ডেকোরেশন করছে। আর এখন তো আমার life total change অই গেছে। আলিশা, জিবরান, আনাবিয়া, তান তানরে মানে সেটিং করার সময় এখন আমার। এক তো নিউ বেবি তাইন, আর এক বায়দি আলিশা জিবরানর অইলো গিয়া স্কুল, তাও দুইজনর দুই টাইমে। তো দেখা যায় সময় পাওয়া যায় না শপিংও যাইতে বা বাইরে যাইতে, একটা পরে তো একটা থাকেও। তো আজকে আইলাম, পয়লাও আমরা আইয়া মানে সারাটা একটা চক্কর দিয়া একটু ভিডিও রেকর্ড করাম, পরে আস্তে আস্তে শপিংও হামাইমু। সামনে টিকে মাক্স আছে, তো টিকে মাক্সও হামানির ইচ্ছা আছে। অ্যান্ড ও যে বিশেষ প্ল্যান যে একটা পান এশিয়ান বুফে, ওইটার মাঝে আমরা কি রাত্রের ডিনার করিয়া যাওয়ার প্ল্যান করিয়াও আইছি। তো যেহেতু এখানো আইছি, এক জাগাত শপিংও আছে, তো বোনাস হিসাবে শপিং। শপিং আসলে কোনো সময়ও আমি কোনো মানে উদ্দেশ্য করিয়া আই না। তো স্পেশাল আরেকটা কারণ অইছে গিয়া, আলিশারে তানোর তো 2-3 দিন আগে বার্থডে অইছে, তো তানোর আব্বু কইছে কি তেমন কিছু আর কি কইরা গিফট করছইন না। আলিশারে জিজ্ঞা করছইন, "তুমি কিতা করতায়?" তাইন কইছইন, "আমি শপিংও যাইতাম।" তো ই শপিং মলটা অত বড়, আমরা একদিনে দেখিয়া কাভার করার মতো না। আর প্রত্যেকটা শপর শাখা আছে, যেমন টিকে মাক্স, তো নিচে আজদা আছে, তারপরে আমরা চাইতে টিকে মাক্স আছে, তারপরে নেক্সট আছে, এমএস আছে, ইবায়দি নিচেদি আজদা, আর আরও আছে সব ধরনের আর কি শপিং মল। অত বড়, একটার ভিতরে হামাইয়া সব ধরনের শপিং করা যায়। তো আমরা তিনজন হুরুতা লইয়া আইছি, ম্যানেজ করতে পারাম না, লোক একটু হার্ড হয়। আলিশা, জিবরান এন্ড আনাবিয়া, তারা আর কি, তারা লইয়া, আনাবিয়া কিচ্ছু বুঝরাও না, তাই ঘুমো। আর আলিশা, আনাবিয়ার চেয়ার ফেলাইরা, জিবরান আছে না? আমরা একবারে লাস্ট মাথা পর্যন্ত আইলাম, ওইখানো আইয়া শেষ লাস্ট, এখানো লিফটে তুমি নিচে উপরে উঠার, আর ইবায়দি কোনো সাইড নাই। তো চেষ্টা করছি ও সাইডর পুরা ভিউজটা দেখাইবার লাগি। একটা জিনিস, আমরা এখন আটি আটি যাইরাম, ওদিকেও রাস্তা আছে নিচর ফ্লোরও যাইবার লাগি লিফটে। এখানে আমরা তো পুষ্টিয়ার, আমরা যেটা চলন্ত সিঁড়ির মাধ্যমে যাইতাম পারতাম না, লিফটে যাওয়া লাগবো। তো এখানো অইলো গিয়া এখন আমরা আইছি ও রেস্টুরেন্টে খাইমু। আসলে এখানো আইয়া খাওয়ার অনেক ইচ্ছা আছে। আমরা টিকে মাক্সও ঢুকমু। গো, আমরা শপিং করবো, let's go shopping. ফার্স্টে আইয়াও হোম সেকশনও, কারণ অইলো গিয়া টিকে ম্যাক্সর হোম সেকশন বড় বড় যেটা সুপার মার্কেট, মানে একটা তো বড় একটা শাখা নানি, অনেক বড়। তো ইগুলার মাঝে বেশি বেশি মানে আইটেমগুলা পাওয়া যায়। আর আমরার যেটা টাউনও বা ছোট ছোট যেটা শাখা, এটার মাঝে এরকম আর কি সব ধরনের সুন্দর সুন্দর জিনিস সব সময় আয় না, বা আইলেও যায় গিয়া। তো আমার কাছে মনে হয়, আমি যে সময় আমরা সিটিত যাই, যেমন বার্মিংহাম সিটির বড় যে একটা ওটার মাঝে, এন্ড অখন মেরি হিল আইছি, ওটার মাঝে দেখলাম যে সুন্দর সুন্দর সব কালেকশনগুলা। তো বেশিরভাগ বড় বড় মানে যে শাখা ওগুলান্তর মাঝে সুন্দর সুন্দর সবটা পাওয়া যায়। তো আমি কেন কিছু মানে যেটা খুচরা টুকটাক জিনিস আমার চয়েস লাগবো, ওগুলা নিমু। খুচরা বলতে কেন তো সবটা মানে চাইলে বাটি, প্লেট সবটা আছে, ডিনার সেট আর কি, তুমি চাইলে একটা দুইটা যতটা ইচ্ছা নিতে পারবা। তো ওগুলা তুরা তুরা করিয়া নিমু। আর টিকে ম্যাক্সর ইগুলা অনেক সুন্দর, হোমর জিনিসগুলার কোয়ালিটি বা অনেক রিজনেবল প্রাইসে সুন্দর সুন্দর জিনিস পাওয়া যায়, আবার অনেক দামি দামি জিনিসগুলাও পাওয়া যায়, অনেক ধরনের যার যেরকম আর কি চাহিদা মতো সব সুন্দর সুন্দর জিনিস পাওয়া যায়। যেহেতু এখন ক্রিসমাস, তাই ক্রিসমাসর ডেকোরেশন, ক্রিসমাসর এভরিথিং বেশি তারার ডিশগুলাও ক্রিসমাসর অ্যান্ড স্নো, সবটাও সুন্দর লাগের আসলে। আমার দেখরাম ওটাও ভালা লাগের, but Christmas and snow, but নিলে কুনু সমস্যা নাই, সুন্দরও লাগবো। আমি দেখরাম, চয়েস কররাম, যেগুলা চয়েস লাগবো আস্তে আস্তে লইমু। পয়লা এক চক্কর ভিডিও কররাম আর আপনারার লগে শেয়ার কররাম। আর যে সময় আর কি শপিং, দুমসে শপিং করা লাগে, এখানে সময় পাওয়া যায় না, তো ওটার লাগি একবারে শ্যুট করি লাইরাম আর ডিসাইড কররাম কিতা নিতাম কিতা না, দেখরাম। তো আমি পয়লা চাইরো সাইড দেখি, দেখিয়া যেটা চয়েস লাগে ওটা সিলেক্ট করি। ওটা বউলো যে সুন্দর, একটা মাঝে তুমি চটপটি হালিম রাখলে যে সুন্দর লাগবো, এনিথিং রাখলেও সুন্দর লাগবো, বা ফুলাও, দেখি আর যে ওজন আর কি লাগের মানুষ মারা যাইবা ওলান। ও একটা জিনিস আমার ভালা লাগে না, বেশি ওজন। আমার কাছে লাগে একটু নর্মাল পাতলা অইলে ঠিক আছে। তারপরেও ভালা ভালা জিনিস তো আর ভালা কোয়ালিটি, বাট আমার কাছে একটু ডর করে, আতো লইবার আগেও আমার জানোর মাঝে দৌড়দৌড়ি আরম্ভ করি দেয়। তো এখানে অইছে গিয়া ফ্রুটর বাস্কেট অ্যান্ড খুচরা জিনিসগুলা, মানে ছোটোখাটো ঘর হোম অর্গানাইজ করার এভরিথিং আছে। ডিনার সেট ইবায়দি, ডিনার সেট বলতে খুচরা সবটা তুমি যেটা চাইলে ওটা নিতে পারবা, কি এক পিস এক পিস করিয়া চয়েস করিয়া এক পিস বা দুই পিস তোমার ইচ্ছা মতো যতটুকু নিতে চাও। সুন্দর সুন্দর অনেক জিনিস। তো আমি ট্রাই করছিলাম এক জাতর কিছু সুন্দর মানে বাটি ওগুলা নিবার লাগি, বাট আমার মানে বেশি একটা ভালা লাগছে না। বেশিরভাগ দেখা গেছে ওজন আর বড় বড়, বা এমনিতেই বেশি ওজন দেখিয়া ডরাই আইছি আর কি। যাই হোক, আমি দেখরাম আর কি, এমন নায় যে নিতে অইবো, কিছু জিনিস নিছি, কিছু জিনিস নিতাম নায়, অ্যান্ড আইডিয়া নিলায় ওটাও। তো এখানে বড় বড় সুন্দর সুন্দর, বাট কিচ্ছু অসুন্দর নায়, যেটাও দেখি চয়েস লাগে। আর এখন আপাতত যেগুলা দরকারি জিনিস ওগুন নিমু, আর এমনিতেই আর কি দেখরাম। এখানে আমার একটা অভ্যেস, কিনি না কিনি দেখমু, অ্যান্ড অনেক সময় দেখা যায় যে দেখিয়া দেখিয়া অনেক জিনিসও লইলাই। আসলে কিনি বা না কিনি, একটা আমি কুনু সময় প্ল্যান করিয়া মানে কিতা লইতাম, কিতা লাগবো, শপিংও আই না। আমার কান্দাত যেটা ভালা লাগে, ইভেন মনে করি যেটা দরকার, ওটাও কিনিলাই। তো দেখিয়ার অ্যান্ড আপনারার লগে শেয়ার করিয়ার। এখানে সুন্দর সুন্দর chopping board and অনেক রিজনেবল প্রাইসে ভালা ভালা এটা কোয়ালিটির। অ্যান্ড এখানে অইছে কি একটা ট্রে, যে কুনু জিনিস মানে ডেকোরেশন করো বা সমোসা, সিঙ্গারা সবটা মানে দেওয়া যাইবো সুন্দর করি এক তালর মাঝে। অনেক সুন্দর একটা ট্রে। এটার দাম অইছে গিয়া 15 পাউন্ড, 14.99। সো অনেক সুন্দর। এখানো সবটা লইয়া দিলাইলায়। রোজা মাসও বেশি সুন্দর লাগে দেখতে। কেন কাঠর স্ট্যান্ড, তুমি কাপ রাখতায় পারবা, থইতায় পারবা বা জানি না, ওটার লাগিও মেবি টেবুলও রাখবার লাগি একটা ডেকোরেশন সুন্দর আইবো। বাট অনেক ভালা ভালা কাঠ, দাম 699, দাম কইরাম কেনে দেখরাম আসলে। আর ইবায়দি লাগে সব হোম ক্লিনিংর যেটা যেটা সবটা, কেন ওই লগে মপ, তারপরে ব্রাশ ট্রাশ আর কি সবটা। আর ইবায়দি অইলো গিয়া সব ধরনর বাস্কেট, বাস্কেটও দেখতা পাররা, ইতা তুমি সবটা অর্গানাইজ করি রাখলে যে সুন্দর লাগবো। আসলে অর্গানাইজ করা আমার অনেক বেশি ভালা লাগে, বাট আমি ইদানিং কিচ্ছু ঠিক মতো অর্গানাইজ করিয়া রাখতে পারি না, সময় পাই না, প্লাস অইছে গিয়া একটু আলসে অই গেছি ইদানিং। এনিওয়ে, আমি ঘুরাইরাম আর দেখাই আপনারারে। এই সাইডে অইছে গিয়া ক্রিসমাসর সবটা অ্যান্ড সব ধরনর কেন ক্যান্ডেল আছে। ক্যান্ডেলও আমার অনেক বেশি ভালা লাগে ক্যান্ডেল জ্বালাইতে, বাট এখন কমি গেছে, ক্যান্ডেল জ্বালাইবার সময়ও পাই না, বাট ট্রাই করি একটা মর্নিংও ক্যান্ডেল দিবার লাগি, ভালা লাগে, স্পেশালি ও দিনও ঠান্ডার সিজনও ক্যান্ডেল আমার বেশি ভালা লাগে। অ্যান্ড সামারও তো মানে দরজা জানালা সবসময় খোলা থাকে, ফ্রেশ লাগে, অ্যান্ড ক্যান্ডেলও দিলে ভালা লাগে, বাট ও সিজনও একটু বেশি ভালা লাগে, স্পেশালি সকালে। তো যাই হোক, আমি এখন লাগিয়া কুকিং পট ওগুলা দেখরাম। আসলে কুকিং পটর প্রতিও আমার অনেক দুর্বলতা, বিশেষ করে টিজে ম্যাক্সর এগুলা মানে অনেক সুন্দর quality full and ভালা চয়েস লাগে আর কি তার ডেগ আইনগুলা। তো আমার বেশিরভাগ টিজে ম্যাক্সর ডেগ ইউজ করি আমি। তো এখন আস্তে আস্তে যত দিন যার আমার কাছে লাগের আর একটু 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 করি কোয়ালিটি লো করের। মানে আগে যেটা দেখা যাইতো ওইগুলা পাওয়া যায় না, যেটা আইবো ওটাও মানে মনো করবায় নিলে নিছগি পরে এর মানে ডুপ্লিকেট কপি আইবো বা ফার্স্ট টাইমর লাখান ই জিনিসগুলা আর পাইতায় না। তো আমার কাছে লাগে যে এটা দেখলে ভালা লাগলে নিলে নিতাগি। তো আমি ওখানোর মাঝে একটা যেটাও ভালা লাগে ট্রাই করাম, দেখার সাথে সাথে কি লইলিতাম। এখন যেহেতু একটু ডিফারেন্ট, আগে তো অনেক সময় লইয়া করা গেছে, এখন সময় থাকে না। ও দুইটা আমি নিমু, আমার যে ভালা লাগছে, কাপ কেক বা এমনি কেক রাখার স্ট্যান্ড হিসাবে যে সুন্দর ইউজ করা যাইবো, বা শোপিসও রাখার লাগি ইউজ করা যাইবো। আর সুন্দর সুন্দর showpiece, special special অনেক জিনিস, ক্যান্ডেল রাখার, ক্যান্ডেল হোল্ডারগুলা অনেক সুন্দর সুন্দর। তো আমার ইনশাল্লাহ আমার খুব বেশি ভালা লাগে ঘর সাজাইয়া রাখা, ডেকোরেশন এবং অর্গানাইজ সেকশন, বিশেষ করি শপিংও আইলে এগুলা দেখা আমার একটা অভ্যাস। আমি অনেক জিনিস আইডিয়া আমার ভালা লাগে, অ্যান্ড আমি মনে করি তারা যেটা হোম সেকশনও আনিয়া সুন্দর করি, মানে অনেক জিনিসগুলা দেখলে মনে হয় যে ও জিনিসটা মনে হয় ও জিনিসর লগে যাইবো, সুন্দর লাগে আসলে। তো আমি দেখাইরাম আপনারে, আমার মুখ দেখা যার লোক। আর আনাফিয়া লগে আছইন আমার, আলিশা অ্যান্ড জিবরান নিচে, তারার আব্বুয়ে লইয়া গেছইন, কইছে ওগুন ধরে লইয়া একটু খেলাধুলা করো। এখানে তারা খালি আমারে দেখবারও দিরা না, খালি দৌড়াদৌড়ি কররা। তো তাইন একটু লইয়া গেছইন, তারারে লইয়া আটাআটি কররা। আর আমি চয়েস কররাম, শপিং করিয়া পরে বাদে তানরে কল করমু, বাদে তাইন আইয়া ওগুলা পে করবা অ্যান্ড আমি তারারে সামলাইমু। ওলানু আর কি আমরা এখন বাটিয়া সিরিয়া করি আর কি। আলিশার আব্বুর এক কাম থাকলে আমি এক কাম করি, আমার এখান থাকলে তাইন এখান করইন। ওলান এখানে তারা দুইজনরে একজনে দেখতে অইবো। আর আনাফিয়া ম্যাটার না, আনাফিয়া আমার লগে আছে। তো ওটা অইছে গিয়া আমরার এখন লাইফ। অ্যান্ড সুন্দর সুন্দর আসলে অনেক জিনিসগুলা দেখিয়া ভালা লাগে। আমার যে ভালা লাগে আমি জানি না, আমি আইয়ালে আমি একটু বেশি উদাসীন অই যাই, খালি দেখি, খালি দেখি। আর এক সাইডে দিও খালি ঘুরমু home decoration, home সাইডে দি, স্পেশালি কুকিং পট এবং ও সাইডে দি। আমি যে সময় ভিডিও এডিট কররাম, আমি অনেক ভিডিওগুলাইন আমার কাটা লাগে, এখানে ঘুরি ফিরি সেম সাইডে দি আমি খালি ঘুররাম অ্যান্ড ভিডিও করছি, শুট করছি। আমার অনেক ভালা লাগে আসলে। এখানে আমি দেখি কুনু জিনিস মিস করিলাম নি, দেখি চাইন ওলান করি আর কি। খালি ও আছে না নি, অনেক সময় আরো আরো সেকশন আছে দেখি না এখানে, বা আছে না নি অনেক জিনিস না, আমার খালি ও এক সাইডে দি খালি ঘুরা আর ঘুরা। তো আলিশার আব্বু কইবা, "তুমি অনো থাকো, আমি যাইরাম গিয়া।" আমার তাই তারা শপিং করে, আর আমি ও সাইডে দি খালি ঘুরাই আর ঘুরাই। আর আমার ভালা লাগে ঘর সাজানোর জিনিসপত্রর প্রতি আমার অনেক বেশি দুর্বলতা। আমি মানে পাগল অই যাই দেখলে। আমার ভালা লাগে কোন জিনিস আইছে, কোন জিনিসটা আপডেট আইছে নি, কিনি না কিনি, নিজে তো একটু জিনিস দেখলাম, দেখলে একটা আইডিয়া পাইলাম যে একটা ও কিছু কিনতে অইলেও নয়া মডেল না পুরান মডেল বুঝা যায়। থাকি বারাইছি যে তাড়াহুড়া করি শপিং করিয়া। তাড়াহুড়া বলতে বাচ্চাইন লইয়া আসলে নিজর ইচ্ছা মতো কুনু জিনিস করা যায় না, হবায় গেলে হবায় বারাই আইতে হয়। তো আলিশা জিবরানে তারা দুইওগে খালি দৌড়াদৌড়ি, খালি দুষ্টামি। তাইন পে করা আর আমি চয়েস করিয়া কিছু কিছু জিনিস রাখছি, মানে যেটাও দরকার ওটাও দেখা যার না। তারারে লইয়া আসলে শপিং করা একটু বেশি হার্ড অই গেছে। যাই হোক, যতটুকু করছি না অইলে না অইবো ওগুলা করছি। তো পে করিয়া আমি দৌড়ে পাগলর লাখান বারাইছি। তো আমরার শপিং শেষ। ওকে, let's go Jibran. আমরা এখন নিচর ফ্লোরো আইছি। তো গাড়ি আইবো একটা। আলিশায় আমারে একবারও পুশচেয়ার ধরবার দেন না, তাই আর বাইরা দৃশ্য একবারে আস্তে আস্তে মানুষ তো আর একবারেও নাই, আর ঠান্ডা, আর একটা থমথমে পরিবেশ। এখন আমরা যে ভিতরে নিচর তলাত আইয়া, মানে নিচর, একবারে নিচর ফ্লোরো এখন আছি। তো এখানো সব ধরনের একটু শপিং আলসারা বুঝাই। এখন তানর সারা শপিং অইবো, আর আমার যেতা যেতা টুকটাক এগুলা আমি করিলাইছি। তো আমার তো আর টুকটাক কিতা বুঝতা পারা, আমি সারা ঘরো কিতা লাগবো না লাগবো, ওগুলাউ আমার অইছে গিয়া শপিং এখন বর্তমানে। তো এখন তাইন তানর কিতা কিতা কিনতা কইরা, আমি আসলে বেটাইন্তর জিনিসগুলা আইজ পর্যন্ত আমার কাছে কুনু একটা জিনিস মানে আপডেট মিলে না। আমার কাছে লাগে ঘুরি ফিরি তারার সমানউ সেম ডিজাইনরউ আমার কাছে লাগে, কুনু আপডেট হয় না। যাই হোক, আমি জানি না, এমনিতে কইলাম মনকদি। অ্যান্ড এখন আইছি অইলো গিয়া একটা ঘড়ির ঘরর সাইডেদি যাইরাম। ব্র্যান্ডর সব ঘড়ি, আর আপনারা দাম দেখউক্কা, 2700, 1500, মানে বাংলাদেশর প্রায় 2 লাখ, 1.5 লাখ, 3 লাখ, 4 লাখ, সর্বোচ্চ ইকানো 6 লাখ টেকা পর্যন্ত ঘড়ি আমি ইকানো দেখছি, মানে ই সাইডর এরিয়ার। আরও আছে ভিতরে আরও দামি। তো আমি বাইরার সাইড থাকি একটা মানে একটু রেকর্ড করছি, 2000, 3000, 4000। 1000-র মিনিমাম 1500 পাউন্ড। একবারে মিনিমাম দাম। ও, ওগুর দাম হলো 5000 পাউন্ড। বাংলাদেশর 6 লাখ টেকা ও ঘড়ির দাম, ব্ল্যাক কালার। বাংলাদেশর 6 লাখ টেকা ও ঘড়ির দাম। ওকে। পরে ইটা নরমালি অইলো কি 1.5 লাখ টেকা। আচ্ছা, ভাই, আমারে একটা লইয়া দিন। আমারে তুমি, ও, 3 লাখ ওগু দিল, 3000-র ওগু। ওগু 3000 পাউন্ড, বাংলাদেশর 3 লাখ টেকা। 3.5 লাখ টেকা। ওয়াও। পয়সা নাই। তো নিচর ফ্লোরো ট্রাম্পোলিনর কান্দাত আইছি আমরা, অনো জাম্পিং করবা আলিশা আর তাইর আব্বু হেল্প করবা। আর ভিতরর ভিউজটা দেখাইরাম, তারা যে সুন্দর করি ক্রিসমাস উপলক্ষে সাজাইয়া রাখছে। তো প্রত্যেকটা শপিং অইলান বড় বড় শপিংর নিচে তারা ট্রাই করে ওরান কিছু রাখার লাগি, গেমিং, মানে বাচ্চাইন্তে খেলাইবার লাগি বা গেমর। তো খেলাধুলা আসলে দেখা যায় হুরুতাইন্তে মানে শপিংও আইলে তারারও একটা অপশন থাকে, এখানে তারা তো আর হুরুতার জাত একটু সময় খুশি বাসি করলো, কিছু একটা জিনিস চড়লো। তো আলিশা যে খুশি, তাইন এখন ট্রাম্পোলিনর উপরে জাম্পিং কররা। ওটা এখান আছে নাই নাকি তো বা? জিবরান দেখায়নি? স্কেরি হবে। আমার পিছে অইলো গিয়া Mary hill Christmas tree, যেটার লাগি অনেক সময় থাকি ওয়েট করাম আপনারারে দেখাইবার লাগি। তো ক্রিসমাস ট্রি মানে অনেক স্পেশাল তারার লাগি, তারা সব সময় ক্রিসমাস সময় ক্রিসমাস ট্রি সাজায়। আর বড় বড় সুপার মার্কেটর সামনে এরকম বড় ট্রি থাকে ডেকোরেশন করা। তখন আমার আলিশা জিবরান তাইন তাইন অইলো গিয়া গাড়ি চড়তা, তান তানোর একটা পরে একটা। তো তারা ওই বাইরে প্লেইং করার সময় আমরা কি এখন আর কোনো শপিং নাই, তারারে একটু সময় দিয়া। স্টার্ট লইছে। ও, ফিনিশ নি? ফিনিশ হয়ে গেছে। Run, Alicia, come on. ওই লাগিয়া রেস্টুরেন্টর বাইরে। আমরা খাওয়া দাওয়া করবো এখন। Pan Asian. আনাবিয়া, আনাবিয়া উঠি গেছিল। আও, আমরা খাইতাম কি, জলদি আও, কাম অন। আমরা এখন restaurant, let's open. Let's go, Gibran. Alicia, come in. Let's go. I want how much? What do you look? Point for bunny. Point for dog. একটা পয়েন্ট করমু বাদে। You point. I got wrong. I got that wrong. ওকে, ওকে। আমরা এমন একটা রেস্টুরেন্ট আইছি, এত সুন্দর তারা সবটা ডেকোরেশন করে রাখছে, তুমি লইয়া লইয়া খাইতা, বাট আনাবিয়ার লাগি আমি আর এই সাইডটা খাইতে পারছি না। আলিশা আব্বু গিয়া লইয়া আইছন, তাইন চয়েস করিয়া কি তারা সবটা রাখছে, তুমি দেখে দেখে চয়েস করিয়া লইয়া আইতে পারো। তা খাইতে চাও, তা আনতে পারো। মাছও কত জাতর ডিশ, বাট আমি বিজি, আনাবিয়ারে লইয়া, তারে লইয়া বইছি, তাইন গিয়া চয়েস করিয়া আনরা। No. Rice আছে, রাইস আছে। পোলাও rice, chicken rice, পরে বিরিয়ানি আছে। You have a king prawn, chicken tikka, shish kebab, naan, mushroom, chicken bhuna, is the rice. What do you like? This one on top. Which one? This one. Go to king prawn. Shish kebab, meat bhuna naan. লেচু, আনারস, স্ট্রবেরি, এগুলো কিতা? জেলি। ওকে। কান্দাত না, কান্দাত না। ও, মামি খাওয়াইয়া দেই। জিবরান, জিবরান, আমরারে তো দেখা যার না। হান্দাই লাইট একবার জ্বালাইলে। ও দেখা যার। আমরা রাতকে, রাইত হয়ে গেছে না নি? Birthday party. Birthday party করতে করতে একবারে রাইত হয়ে গেছে। জিবরান, কিতা দেখছো? জিবরান, কিতা দেখছো? তুমি আজকে হ্যাপি আছলায় নি? কিতা, কিতা? কিতা খাইছো? কিতা খাইছো? যতটা খানি খাইছো না নি? আজকে অত খানিতে খাওয়া পার্টি যদি একজন তো হইতো। বা আমার যদি সবটা মানে ঠিকঠাক মতো থাকতো, তাইলে খাইয়া এক সাইড লাগাই দিলাম মনে। যাই হোক, আলহামদুলিল্লাহ, আমরা আজকে পাক্কা এনজয় করছি, খানি উনি খাইছি। মানে এখানো তুমি যত ইচ্ছা অত খাইতে পারবা, জাস্ট একবার পে করিয়া আইলায়। কত গেছে? আমার গেছে আমরা 37 পাউন্ড, আমরা 15 পাউন্ড, 15 পাউন্ড। আলিশার গেছে 7। আমরা দুইজনের 15 পাউন্ড আর 15 পাউন্ড, আর আলিশা 7 পাউন্ড, 37, না নি? না, ও, 37 পাউন্ড হইল গিয়া, কি হকলতায় গেছে, তুমি যত ইচ্ছা খাইতে পারো। এখানো তুমি ডিজার্ট আইটেম আছে, তারপরে কত জাতর খানি আছে, প্রায় কত আমি দেখছি না, আলিশার আব্বু গিয়া গিয়া আনছইন। কত হইব মিনিমাম? আছে 150 আইটেম। 150 আইটেম আছে। তো এর মাঝে আমরা মনে হয় ট্রাই করছি বেশি হইলে পাঁচ জাত হইব। না, পাঁচ না, বেশি, 10-12টা ট্রাই করছি আমরা। হ্যাঁ, এটা চিকেন টিক্কা, শিশ কাবাব খাইলাম, নান খাইলাম, পিৎজা খাইলাম। Pizza, rice try করছি, ওটা বিরিয়ানি লাখান, এটা রাবার লাখান, মজা করে। মাশরুম, ব্রোকলি খাইলাম। ব্রোকলি। ঠিক আছে, চিকেন। রোল খাইলাম। পরে জিবরান, তোমারে ফোর দিবার লাগি তুমি চোখ মুজিলিছো নি? জিবরান। জিবরানরে হজাগ রাখতাম করি তো মাত মাতরাম, তাই ফাঁকে দি ঘুমাই গেছে। জিবরান, কস না কিতা, তারে জিজ্ঞাসা করে কিতা খাইছো? কিতা খাইছো? আব্বু, এভরিওয়ানে দেখ রাখো সবে। কিতা খাইছো? নান। কি জাতীয় চকলেট খাইলে? আমরা রেস্টুরেন্টো খাওয়া দাওয়া করতে করতে প্রায় 10টা বাজি গেছে, আর সারা সব গেট লাগাই দিছে তারা, আর সব মার্কেট টার্কেট সব থাকি মানে সবও বন্ধ হয়ে গেছে। তো পরে আমরা বারাই আইছি একবারে লাস্ট পর্যায়ে, আর জিবরান ঘুমাইছিরা। এর পরের দিনও স্কুলও আছে, তো আমরা আলহামদুলিল্লাহ অনেক খুশি করছি, এখন ঘরো যাইরাম গিয়া। তো আশা করি আপনার গেছে আমরার আজকে ব্লগটা ভালা লাগছে। প্লিজ সবাই ভিডিওত লাইক দিবা, কমেন্ট করবা, এবং যারা এখনো চ্যানেলটা সাবস্ক্রাইব করছেন না, প্লিজ সাবস্ক্রাইব করি লিবা। And thank you so much অত সময় ধৈর্য ধরি আমরার লগে থাকার লাগি। কথা হইবা আবার আপনার লগে নেক্সট ব্লগো, তত সময় পর্যন্ত আল্লাহ হাফিজ।